జై బాలయ్య. మన చేపలు అయితే తింటాం కానీ వల్ల మన వాళ్ళు కాదు. పట్నం పెద్ద చేపని ఈ రోజా పక్క అనమాట ఇది. ఓకే సో హై ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ద ఛానల్. భారీ వర్షం నెల్లూరు జిల్లాలో. వాన ఆగే టైంకి అట్లా నడుచుకుంటూ పోతున్నాం చేపలు పట్టేకి. రండి చూపిస్తా. చెంజు తీసుకెళ్ళాడా ఏడ పెట్టాడా? మన క్రికెట్ ఆడే గ్రౌండ్ చూపిస్తా. రోజు క్రికెట్ ఆడుకుంటా అన్నాము. వాన వచ్చిన దగ్గర నుంచి గందరగోళం అయిపోయింది క్రికెట్ ఆడే గ్రౌండ్. రండి చూపిస్తా. పోదాం అటు పడి. వాన పడుతుందో వచ్చి మళ్ళీ. సో ఇద్దండి, ఒరే చేపలు పడుతున్నారు రాడా. సో ఇద్దండి, ఈ పక్క మా గ్రౌండ్, ఇటు పోవాలి మేము. రాగానే వాన స్టార్ట్ అయిపోయింది. అయినా పోతున్నాం, తగ్గేదిలే. ఊలమ్మ ఉయ్యాలమ్మ. ఒరే నా ఫోన్ తేలేరా. సో ఇద్దండి మా గ్రౌండ్, ఇంటర్నేషనల్ గ్రౌండ్ ముద్దకు తడిసిపోయింది. అందుకే మ్యాచ్ అయితే స్టార్ట్ ఆపేసినాము. మ్యాచ్ హ్యాస్ బీన్ క్యాన్సిల్ డ్యూ టు రెయిన్. ఇదంతా మా గ్రౌండ్ ఇదంతా. చెప్పుడు ఇదిగోండి, ఇదంతా మా చెరువు. బతికే ఉండే ఇదిగో మా వాడు చేపలు పెట్టినాడు. ఏం చేపలు రాయ్యా? పైలెట్లా. వాన పడుతుంది మళ్ళీ. సో మళ్ళీ భారీ వర్షం అయితే స్టార్ట్ అయిపోయింది. వచ్చి మన అన్నోళ్ళు అయితే చేపలు ఇట్లా భారీగా వర్షం అయితే పడతా ఉంది. ఇదిగోండి పక్కిది చేప పెట్టినా. వచ్చి చేప భారీ వర్షం పడుతుంది. ఒరే ఏం చేయాలి దీన్ని? ఒరే ఇద్దరే అవునా? ఒరే ఏం చేపరు ఇదా? జిలేబీ అంట, తీయగా ఉంటది. ఏం చేపలు? జిలేబీ అంటాడు, మేము పైలెట్లు అంటాం. ఏం రెండు అయ్యే, పైలెట్లు అన్నా జిలేబీ అన్నా రెండు ఒకటేనా? పేర్లు వేరు. వదిలేద్దామా? ఇదిగోండి, మనమైతే దీనికి విముక్తి కలిగిస్తుంది జైల్లో నుంచి. వాటర్ ప్రూఫ్ మామూలుగా ఉండదు. ఇదిగోండి బొచ్చు చేపలన్నీ పడినాయి, పెద్ద చేపలన్నీ పడినాయి. 4 జిలేబీలు పడినాయి, ఇంకా స్వీట్లు కొరమైన బల్ల. సో మనమైతే చేపలు పడుతున్నాము. అట్ట కాదురా, దీంట్లో పడింది ఒక చేప పడింది రై. నైట్ ఎక్కిపోయినాయి. అది మందల. సో మనకి చేపలు ఏంటంటే నైట్ పూట వాహనం పడింది కదా, నీళ్ళకి ఎక్కి వెళ్ళిపోయినాయంట. ఇప్పుడు మళ్ళీ వచ్చేటప్పుడు పడతా ఉన్నది. ఎన్ని గంటలకు వచ్చినా? మార్కెట్కినా? ఎంత తీసుకుంటారు మీ దగ్గర వల్ల? ఏంది కేజీ? 30-20 ఏందా? వాళ్ళు 100 రూపాయల పైన అమ్ముతా ఉంటుందా? అదంట 30 రూపాయలు దిగిన దగ్గర కొనేది మనకి 150 రూపాయలు 120 రూపాయలకి అమ్ముతానంట చేపలో. అదిగా వాళ్ళ నేను వేస్తాను, నాకు నేర్పించా ఒకట.
పడింది పక్కి ఇది హైలైట్ సింపుల్ గా వేసినాడు అట్లా చిన్న షాప్ పడిపోయింది చిన్నదే ఉంటుంది ఒక 1/2 కేజీ గుచ్చుకుంటున్నది మంచి రుచిలో ఉంది ఇప్పుడు ఇది తప్ప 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 కొట్టుకుంటా ఉంది ఇది ఒక 1/2 కేజీ ఉంటుంది మంచి ఫ్రైకి బాగుంటుంది పైలట్ దింపు పైలట్ ఫ్రెష్ చేప పట్టినా వచ్చి ఇచ్చేద్దాం వాడు ఇదో దాంట్లో వేసేసుకో మామూలు పడవా ఇది ఫస్ట్ చేతి కట్టేసుకోవాలంట జారిపోకుండా కావాలా దీన్ని ఇటు పట్టుకోవాలా కాదు ఏ చేతి పట్టుకోవాల్సింది ఈ చేతి పట్టుకుని చేసేది ఎట్లా పట్టుకోవాలా దీన్ని ఇటు పట్టుకొని ఎట్లా ఇప్పుడు ఒకటి చిక్కు పడకుండా చూడు కృపా చిక్కు పడకుండా అదే ఓ రెడీగా ఉండి వేసేదానిక పొరుగు ఉంది చాలా చాలా పొరుగు ఉంది 3 ఇప్పుడు అంటే కదా నేను వేసేస్తాను ఇది పట్టుకుంటున్నా రావాలా ఎట్లా పోయింది మొత్తం నేర్పిస్తారులే నాకు అది ఊపు చేస్తాను ఇన్స్టాల్లో కూర రే చేపలు చూస్తే కూర వస్తుంటావా చేసుకోవాలంట ఏమి సరిపోతుంది ఏం చేయాలి తాళ్ళ విసురు నెట్టే ఉండాలి కాదు లెక్కలు అదే ఆ లెక్క మాకు అర్థం ఏడకరా ఆ వల్లకేస్తా దూరంగా అయితే గేట్ మీద బాగా ఊపుతే బాగా ఊపుతున్నాను
ఇది కూడా వదిలేయాలా? మొత్తం వదిలేయాలి, మొత్తం వదిలేయాలి. రెండు చేతులు వదిలేసేది. అంతే. నెయ్యి కూర్చుందా? ఓకే, అంతేగానే లాగ ఎంత ఇది మామూలుగా వాళ్ళ? ఎన్ని కేజీలు? అర కేజీ 400. ఇప్పుడు మీరు ఇది ఎట్ట అల్లుకునేది? మనకి శాతం ఉంది కాబట్టి మీరు వెళ్తారు ఇదంతా తోట వరకు వస్తాం కొంటే ఇదంతా మీరు అల్లుండేది? మనకి ఇష్టం కడుతుంది చాలా ఓదుకుంటారు. ఒక్కరోజు కానీ ఒక రోజు పని రోజు పని ఏం పని ఇదే? వచ్చేస్తుంది. దీన్ని కట్ చేసుకొని మనం వాటర్ చేసుకోవటం. కాబట్టి దగ్గర పట్టుకు చేస్తున్నా మేస్త్రి. దగ్గర పట్టుకుని వాటి బాబా అర్థమా? ఇది పొజిషన్. ఈ పక్క నుంచి వేయాలా? వెనక నుంచి టూప్ చేయాలి. సూప్ చేయాలా? ఊపు మీద పోయితలకి వాటి వెళ్ళిపోవాలా. గందరగోళం అయిపోయింది. చేపలు పట్టడం తినడం అంత ఈజీ కాదు నాయన, పట్టడం నేర్చుకోవాలా. చీర కట్టినట్టు అంటే ఇప్పుడు వదిలేసారు కదా. సరే ఒకసారి అంతే. కొద్దిగా గాలి పీల్చుకోమామ. ఒకటి వీడిగా జై బాలయ్య. వదలలేకుండా ఒరే ఇది పడిపోయింది లోపల. అదే మెయినా? కాళ్ళు లాగేసి మామూలు మెయిన్ దాని పడిందిరా, మెయిన్ తల కింద పడిందిరా. గంటకోళం అయిపోయిందిరా. అయిపోయి వచ్చేసింది. అబ్బా సీదింది. పడిందా? వాళ్ళు పడింది మీద. ఇంకో రాంత ఊపు చేయాలి, దూరంగా పడాలి. లేస్తా చూడ అన్న. మన చేపలు అయితే తింటాం కానీ వాళ్ళ మన వాళ్ళు కాదు. ఇదిగో మన పిల్లోడు వేస్తాడు చూడండి, ఇప్పుడు చూపిస్తా. ఫస్ట్ దారం చుట్టుకోవాలా అట, దాని తర్వాత మళ్ళీ ఎత్తుకో వాళ్ళని అటు చుట్టుకోవాలా. నువ్వు దగ్గర చుట్టేసిన, నేను దూరంగా చుట్టిన. సర్వీస్ కాబట్టి మనకి సర్వీస్ లేదు. నా పిల్లలు చూడు సింపుల్గా ఏది పని ఎగినాడు. కూర చేయడం కష్టం, తినడం ఈజీ. ఇప్పుడు ఈ తెరపని నువ్వు చేసుకున్నా అది మందుల. ఈ తెరప ఎవరు చేసుకుంటే వాళ్ళే పట్టాలి, ఇలా వేరే వాళ్ళు పట్టేదారు ఇట్లే. పట్టాడయా ఇదేరా పిల్ల చేప. ఎందుకుగా మాట పట్నం రా పెద్ద చేపని ఈరోజా. వాహానికి ఫైట్ అని బేగుతుంది అట్ట. ఇది ఏం చేస్తుందా? పైలట్ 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 దింప ఆడొక చిన్నది ఒకటి ఉంది వేసినట్టు రోడ్ అవలా. అదిగోండి
పడింది అనుకో దాంట్లోకి వెళ్ళదు. పడిపోయింది అప్పుడే చేప ఒకట. రెండు చేపలు పడినాయి. మూడు చేపలు పడినాయి. మనం వేస్ట్. అది కూడా అదిరా మనకు కావాల్సిందే. గిండె ఏంది అదే? అయ్యా అది పక్కి పక్కేదే పక్కి అనమాట ఇది. దానికి ఉండవా ముళ్ళులా? తండ్రి వీడియో పాటి పాటి అట్లా నెలలో వేసి పెట్టి పట్టిండేటివన్నీ దాంట్లో వేసి పెట్టుంటారు. అవునా లాస్ట్ అన్నీ అయిపోయిన తర్వాత పట్టుకొని పోతారా మనం. ఉపయోగించి లాగి ఎలా యాడికి పోయేది? యాడికి పో. వల వేసేసి చేపలు పెట్టి గొడుగుల్లో చేపలు వేసుకొని అయితే ఇంటికి పోతున్నాము. ఇదిగోండి గొడుగుల్లో చేపలు. అది పరిస్థితి. వాన వస్తూ ఉంది, ఆగుతూ ఉంది, మళ్ళీ వస్తూ ఉంది, మళ్ళీ ఆగుతూ ఉంది. వాన బాగు అది. అదిగోండి పాము అయితే పచ్చడి అయిపోయింది పాము. సో నేనైతే వీడియోని అయితే క్లోజ్ చేస్తున్నా. వీడియో కనుక మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి. అదేవిధంగా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. మనం అయితే మళ్ళీ వీడియోలో కలుద్దాం. బాయ్.